Chairman le hei kan president pahi te kan nei bele te tin kan hun sermin man sak tu te kan gs le kan thoi tu dang te ba ka voida chuin khom ron mang tu zong zong te zpm mc legislature party ningin si bai kan buk sewa kan ngai khak ta kha kan member dang te kan thian te thil thul dang an lo nei vai na ro kal lo nuala ring po ni se AMC ahian ZPM Legislature Party a kehi leader kan ia ka ma che turon soi tu pidam te kha deputy leader ani boka chuwang chuan an ai kha kan o zo ve tho tura khan kan ngai ani tin opposition party lian ber kan di wangin kehi opposition leader tin min address ve thina house a te party te kan soi du ni ti chuan kha kan ngai thanwal to a ya kan board of councilors meeting hi march thami hi kan budget phar thin huna ni wan kan ngai poi mo ve ber kha ni ya thina pian chon ma ni lo ka kan han ne ya a kan clean tir khan in mayor ne na kan valenga themi kan boc meeting abi kin budget kan an phara kan an soi ho ve lai te hi lai fati chuo ve thamange ti thei da ro mem ti te kan an zo ta ma ro chu suma hau ta ka wangin kan ti thei chia lo ani tin min changa chu chu ke ni lam chong kan ui khop me a chan chu he ka thian te ka council or pui te mei che panga mei che li ran ni na an ngai tuan an seng na sa tin a thul huna zon a kol pon colony tin emele flam poi bin fil ta ba i dau te ohi an colony an ti deu tok thina a tha khop maya a thil trul le ti om china chuan tu ma kha an lau lo ni ti te ha kan soi masa du bok ani ti chuan pi dam te kha ron soya report ta kan pe ve potanga chumi nu a thu lang te bok an soi zom ze langa kan ngai thak ta kan khan e councilor tin in zo na pa ni ze kan ngai mo zo ha kan zo the ni zo na hi tur kan boc meeting chung khan som pahni zeta luta chuta som chu zpm council te zona ni pahni khai bene vlam hen anon ti ve sha ma ma se kha ka chu an ma ni in fak na tur da a chan na po chiang sa kha ni ya kha kha ni tin motion kan ti kha hei kan putlan na te assembly session a bill kan ti ang da kha ni ya kan pulut ve the ya councilor tin in motion pahni kan pulut the ya chu ta chuan tun bio si meeting a khan motion pariat aluta chu chu zpm councilor te motion vek ani party dang khan an nei ve lo sim sim a ti khan ni ta se la ti chuan ke ma he na mi mal big in motion pani ka nei a chum chu kan so yanga a pakhat na chuan kan sia ranga Aizawl city street vending plan le Aizawl tana vendors market development plan buat saya central atanga NULM poisa local Aizawl khopuya street vendors se tana man trang kai ni ro se ti kha ka pulu ta he mi om zia ber chu NULM kan sia na National Urban Livelihood Mission tinia hemi doya hian kong sira in zuar hokars kan ti te po ti amin in din zinga chome zuar te nep noi zuar te tin bazar puya hetia dor te lo ora sim card te lekha ti am chi lo zuar te zong zong kha a huap fe kani chung ho ham thak na tur tan chuan hemi andy william kan ti hi UDNP noya lom ta andi hian central atangin kum tin sum vaibel se tam tak andong thina ni chumi an dona tanga 5% chu tuna kan soita kot khera in zuar hote ham thadna tura tan an thut na ti chang thun nan tui in tur pek nan in thiar na mun bua sai nan eng pek nan te an bung ro stok nan te khana lo man thai reng maya chu chu ka wa hai chu ka chu chu AMC ang chi ULB kan ti urban local body dei na mun anga chuan e khami municipality kut tura ni rual khan nga hi kan lo la vak lo AMC hian chu chu AMC
ngai veda chumi central atanga fan local 5% kha in phote ta na ham thatna ni thene turin mai la u tikha kan puluta kan soi ho fe nuwa kan pass ta nge nge ya chulai chuan I kum sang ni som pali tanga som panga le sang ni som ni pakhat som ni pani chunga edivelem in hemi hi css kan ti mai centrally sponsor scheme kan ti hnuaya tang khana ni ya fan an don za ta hi vibel se som kuatling lo dewa ni ya chumi tanga za panga chu vibel se li le point level z ta ni ya khami ya tang khan district dang zong zong chuan e kholaya in phothin te tan khan an ham thar ta tura tan chu suma chu an man thei sina kha an lo va mang tang kai to ni ai zol bi khet kut kan lo la kuang kwa vung vung mai ti kha ka va hai chuwa ka ti chuan a lo bera vibel vibel se ni noi za ni tang noi za ni som nga ve la kha kholaya in phote ham thar na turin kan mang tang kai thei ni ti te ka va hai chuwa ka chu chu kan soya kan soi ho nu kan pass se ta ni ti chuan mc ma la nga e mani wat thewa veng sang sang a bazar kan ne in phote ne nga indonesia nga chome zuar ta pon nga khatiang ho ham thar na tur tan khan chu sum vibel se ni atanga vibel se ni le chan ve ve la kha kan mang tang kai the don ta ni tu na tang chuan ti kha e commotion ma sa zo ka ni ya chu chu chak tak in ke ni pon kan bo zui nga udn p lam te po ka va do zak zak thina anywhere lam te po e admission directorate ta kha udn p ni na ngin song la ya ni pon lo phur khop maya mc lam ni nga tinge malama khan lo ngai tu thin lo ti chu ril ru om deuh leka chumi tu na kan soi a 5% china a fan an lo man to na chun chu e in pho ho hemi street vendors kan ti identity card siam nan te training pek nan te kan noi som riat pathum vel ze chun lo manga a pak song a tool zo ka kha e kan lo la ngai tu ngai lo ni mc train ti te po kan soi du a ti chuan commotion pani na chu aizol town vending committee a councilor te member ni turin mission directorate a notification revised deal ni ro se ti ni ya hemi ka thelu na san chu tu na ka ron soi chi a bo kha street vendors ko la ya in pho te ham thar da tura ma kan lang na ko ga hian councilor ten mani wat ti na veng chung kan phachiang thewa khoya nge bazar om khoi buna nge an in pho thin khoya nge in zuar ten thu thin ti nen lam kan phia chiana wa khan ke ni ho kha mem bar wa ni veila mala ka ol samang ti kha thangai da da ni ama ro chu hi chu kan han soi ho nuwa pas ani ta chia lawa asan chu tuna hen vending committee chu omsa to thowa kan commissioner te town planner te telba ka executive councilor tanga tel te po khan lo oma chu wang chuan kan kal dan ngai hi ala thari e tinan han kan han kal puya ama ro chu am sa jok kha kan pas thowa wangin heng ho pache jok te din mun hiam jok te an ham thana tura kan beina ko ngai ro chuan councilor te kha a committee a tel lo maila thei top kha kan chuwa chun zom zel dona ni tika kan soi du boka ni zona pani ka nei boka chu chu kan soi lenga mc sum hi public fund zani angin charter accountant te ni lowin cag in audit thei da no mem tika ka zota hemi ka zona san chu ke ni pon kan thati amanga bank loan te han dil taila kan in mun da kham tu jung changa charter accountant in a statement a siam anga ya sum kan choi to anga ya ama ro chu CA charter accountant kha kan roi na man kan pek phot chuan kan du dan che khana siam mai ni ke man dik lo de upo khan an siam vek la ta chulai chu AMC su ma hi an website a ron ta chuwa thin chu financial statement account statement a hi kum tin a ron ta chuwa chu na chu ta chuan charter accountant dina audit da chawa hi ron lam thina khami ni wa khan thil dik lo om the ni ti kharil ru ama CAG hemi controller auditor general offician state sum zong zong po audit wa khan audit ve thei da na em ti kha ba zota he ro chu CAG hian a kai soi na guideline na om sa vai alo audit tel thi na double auditing an lo ti thi na ma se CAG audit lama kha a copy kan hu ve pha lo wa nga zo na CM ta ka nia chu mi nu wa kan audit thi ne han ti nu wa khan a copy hu ve thei te po kan an deal ta nge nge bo ani ti kha ni ta se la thil dik lo kan ven tum na lama kan zo na ha ni e ti kha min lo se pui ta la dot le chuan solar street light he kan war ta em ma local council tin in tu na de po tax devolution na tanga l
นซีนัสุมันโดนาเฮียนอะตัมโจชูสตรีทไลท์บอยปุยนันมันนิโรสติกาไก่สวยดอกแห่งๆนี่ตัวนั้นดองสาวเมกะชุดอาชวนสุดสตรีทไลท์ที่อัสซัพพลายตู้เต็นอันเมนเต็นอันเอ็นคอลซีโลเลดีนัสเวียตาไอเอ็นเทโลทัวพวกคอมเพลนเช่นพอยน์มาอันเล่าเราบ้ากะว่าคอมเพลนข้าอมเสียอมฟักเหล่านี้นั่นแหละอีอันสั่งนัวไอเอ็นคอลซีอัฟิลซีนั่นแหละเฮียนตัวนั้นชั่วโจกมาลักที่ด่านเอาไม่ติดกันโจ้แต่เฮมีก็โจ้นั่นฉันจู่เนี่ยอินเอลซีที่พอเราจัดเตาละโซลาร์สตรีทไลท์เฮมีนี่ซุ้มจังนะบังอ่ะเวงชูงาสตรีทไลท์กันดามซีฮีเฉมาเดือดเลยกันนี่อันที่สี่นะชุดอาชวนเจด้าหน่วยจังอ่ะสัปปายฮีเนี่ยเจด้านั้นสัปปายอ่ะซับซิไดซ์เรทินกันติดกันว่าคอมเพลนเห็นอันนั้นเองไงหรอวะฮันอาเชียชุดเชิดจัดจ้าจัดทีนะชูวังชวนเฮลัยฮีกันทุกลูกนะชวนเจด้าเต้นเป็นพอตูน่าทว่าโจกันเองก็จะยืนอีเทนตูรินเจด้าเต้นพอเราสอยปุยันเหนียงทีนทุกลูกนะกันเสียมตาเนี่ยเฮลัยเฮกันสอยเบลเล็กกันฮะเอ็มซีออฟฟิศอาชวนช่องขันนั่นละสุดหลงชูชวนโซลาร์ซิตี้เซลทีโซลโอมันเนี่ยชุดอาชวนเฮอินเวอร์เตอร์กันทีเต้ชูโซลาร์สตรีทไลท์กันทีเต้ทีนตุยลุมนะเฮอินจุงอ่ะโซลาร์panel lian pui an da mum tel tul kan ti te subsidy rate in adu apian ta na le the ni ti khalo se ta ola inverter te de chi cheng sang thum man bal pathum vel man the he tham nei te tang pe jon kha kha e aman tlomin a valei mai the ni va kala ma emo ke ni te po me ron fo dula kan lo bia nga in valei mai the ni ti kha lo se ta ola in samek te nom pe jon tui lum na tura solar tui lum ta so a tha em em mai a aman pa ngai chu cheng sing a sing ru ka ne nga sing ni sang li le ke na le the ni khang te kha ma moi nom chuan in council or they don phone nula an ni lam kan lo bia nga in vale mai the ni ti kha kan soi tel do tin solar mang torch light te po kha oma chung te po chin ma mo chuan va kal la he kan council or pumala pi dam te kan bia e kan ma mo e kan lo le do na ti ula eng man lo soi boy lo wang a man tlom khan in vale mai the ni ti kha kan soi zau bel lok do ni chu kan chor tang kai the na la ya kha ti chuan kha ti chin a kha เอกันกัลพุงชูเนียชุดอาชวนประหัดกันสวยเลยดูชูให้กันเอเมเลซอมตักพูดแล้วนะเต้นชัวกันเอเมเลเซชันเตชูอันนั้นอินเอาคุมาหันอ่างะมีประหัดดินไล่ปนรองดินจิละอันฟินเตอหน่วยหน่วยทีนะเอ็มซีไอโซค่าเขาผ่านแล้วดิจัดเลยวันนี้อินไก่สวยนะบัวเฮนเซียงตะเกนินเซียกะตรงกับเซมันเตะตรงกับวินมันเตะมีดังนักตะกับว่าเบย์ตะขาอัฐีแล้ววันนี้ชัวจะสมาร์ทตะเกนกันทุสัยดูบัวกันสวยง่ายอ่ะด่านกันบ่เชื่อชวนเมียร์ถูกเอ้ยไหมมะเอ้ยนี่ฮิวันนึงก็ไปเจออีตรงด่านข้าดิกเหล่าเตียงอ่ะจุ่มหนูจะอัดหนอดช่วงได้เทนี่ม่อชัวจะกันเซชันนะข้ากันวินเวฟักงำเหล่ากันดูเหล่าจอมกันใส่ชวนตรงกาข้ากันติริงไม่ทีนะนี่ม่อริงต่อข้ากันใส่ไม่ทีนะข้าข้ากันตีเที่ยวกันนี่ตีข้ามีเหล่าเชื่อปุยตาวละอันนี้เหล่าpresiding officer a chairman กันเมียร์ดูด่านนี่เหล่าชวนเอ้ยนางชื่อเหล่าอินเทอร์ฟิไม่รอดีงาอีมีติ้งหุ่นช่วงสองข้าวชุดลู่เลยข้าเริ่มต่อโดนลู่เลยข้าละชัววังชวนassembly ที่ข้าจะกันถูกเราเดี๋ยวนี้ดีข้ากันสวยเติร์ลดูบ้างนี่และที่ชวน budget ลำพิการสวยอ่ะคุณมีนักการบัจจัยผ่าตัดค่ะวัยเบลส์สมรุปปังอะไรพอยน์สมรุปปักวัวนวยสังรุปสังอาสมรุปปักวัวเลยพอยน์สมกัวปารุไลค์ค่ะอันนี้เวียสุดท้ายชวนเอ็มซีเรามีนักการทอชัวเวตุรให้ property tax กันคอนทรินเต้ดิน rental กันติเอ็มซีอินเล่เหล่าเต้ parking น้ำมันกันติ parking fee ติเวลจังอากันลากหลุดเต้ user charge กันติจังอากันลากหลุดตัวราคาชูวัยเบลเซซารีเล่นวยสมรุปปริยัตอันนี้จู่จู่เคลมขบเมียกับปัจจัยปุ่มปุยจังละซาสโอลประหัดเวลเจ้าข้านี่ชุ่มยมเสียจู่เอ็มซีฮิกันินงานเลียนเปิดจู่เซ็นทรัลอัตรา15 finance commission กันตีไม่เล่สเตทสอร์การอัตรา grant in aid กันตีค่ะกันซุ่มนาเลียนเปิดนี่ตีค่ะอลังไทยตาที่ชวนสเตทอัตรา grant in aid กันบูเล่
15 finance commission atang hian kumnga chungin rong tichin ani kumina hian vaibel se somthum pangamin pia nakuma vaibel se somthum pasari a kumlea somthum pakua kantram top kuma hian vaibel se somli akai ve don thungta tichuan kumin bika kam budget a hian 15 finance atang kan hule state sarkar atang grant inate kan huakha vaibel se somnga pariat le noi som kua pakhat zet khan ya chu chu kan budget pum pui atanga za somriat pariat akha tran pui na kan don kha ani ti kha bin lo fet pui ta wala he mc hi ti ra cho kum sang ni soma din an nia Aizawl municipal council ti nia council ti ani na chan chu kan population mishing om za tin la phak lawa e noi thum chin noi lama kha council ania population in noi thum atlin chin a khan october sang ni som panga tangin municipal corporation ti kha lo ni ta ni kan chet thiam dan do jo nei corporation ani re ren chuan sarkar a ta ko hi sit ko te mif ko ti te omta corporation ani chuan ani na taka chuan i an in tun nun na tur su ma kha ma ni in to del dura ngai ani an ma ni len ma ni in chom tur ani ti kha ne ma se hi chu e municipality anga chuan india ra ma po hian municipality tam zo ka hi central sarkar le state sarkar grant ta tanga in tung nung kha kan ni ti khami lo sia pui ta wala india ram pu puya chuan le hey southeast asia stream stream ko bol puya hian brihan mumbai municipal corporation mumbai amc te me ang khu khu alian lor laka ni ni kumam budget te kha vaibel se sing thum sang li le tin ni hem maya mizoram state budget le thum vela kha mumbai amc budget chu ni ta ni chu chu kan in len lei dana kha a fiat theome tizong khan tichuan kumine kam budget kan soita vaibe se somruk panga le noi somruk pakua tang khan i thok tu te lo kan ti te le non salary kan ti te revenue expenditure lama kal tur kha vaibe se som pariat le noi som ni ani ya chu chu budget pung pui tang in za som ni pasari som ni pariat do na ni ya tichuan ale lam panga masol na na thol na tur capital expenditure kan tia ka vaibel se somli par sari le noi somli pakua bor ani achu chu budget pung pe train za som sari pathi le point som ni pakua ang vel ani ya hei hi kam budget a te na state budget te kha kan lai thazau chi a kumina kan state budget chu vaibel se si khat sangli pariat le point so panga ani ya khata tanga revenue expenditure sarkar na thok lo te an pension te le tul dang man tur kha vaibel se sing khat chuang dai kha ni ya ti chuan masor na thol na tur tak tak ka chu vaibel se sangli pakhat le ti kha ni ya chu wang chon state budget te ne na khai khin chuan amc budget chu budget si se tak kha kan ti ve te thong ani chu masor na thol na tur kha za som sari pathum vel se ta om the ya wang khan ama chu se budget ha kan soi le du chu capital expenditure lam vaibel se sangli pakhat bor vel an da tang khan state in a law na puk te labor dang anei te le khatiang thil dang creation of assets kan ti mai routing din na tur lam ni lo man ral na tur kha vaibel se sang ni chong fe kha ni ya maso na na thol na tak tak tur capital outlay an te kha chu tu na kan state budget a han vaibel se sang ni le ti bor vel chaw ni chu wa jo kam budget kha a ro pui lo ni ti kha kan fiat ta cha ni ti chon mc budget ta ro chu kan soi ta ang khan capital expenditure mi tur kha za som sari le pasari borvel ani ya mc lo na apuk lo wa le ba nei box lo wa chu wa i capital expenditure kha chu apum pui khan ma son na tho na tur a ngai thei big ta ni chu state nei nai nan lo na lai chu apum pui a mi a kha capital outlay an ti zing a khan an ti a khan a chiar thei ta vek ka nei chu chu wa chu kam budget a te ren ron na chu mc budget thi a tha veng ren khop mai a ti khan mizoram budget nei na kan soi khan kan thre thiam thei mai ome ta tang chuan i mc councilor ke ni ang te pon kan lo man tang kai ve thei a kha chu kan wat fan kan ti mai te po kha capital expenditure lam capital outlay lam a khan an om thei ta a tam lo na a i kam budget kal phung a te hi a tha ve viau re wani ti kha a mnf sarkar kan fak ni lawin e a pum pui em sim pum pui agin kha kha kan soi du a ti chuan
กำบัจจิตที่เนี่ยอันยำโซ่นะคะล่ะค่ะค่ะกันเหล่าเชื่อว่ามาโซ่นะโซ่จากอมเดียวเดือดพวกอมเทียงอันนี้กูบอกกันไว้เบลจะสมสรีปัสสรีเล่นวยสมเรียดปฐุมค่ะกำบัจจิตันเดียที่ชวนกูมีนายนไว้เบลจะสมปฏิบอร์เวลินันเนียบตาสมรุปปะอะไรพ่อยสมรุปปะกวนเนี่ยให้กันสวยงามไม่ยังอ่ะนี่กูมาได้ค่ะชวนอมรุตกันตีมาเยจังเห็นเส้นทะเลจังเห็นไว้เบลจะสมปฐุมสมปลีต้นค่ะเอ็มซีเห็นอ่ะดงเตลันีกูมีนายนอมรุตจะจังเห็นฟันอมโตแล้ววะที่นักกุมภาษาเลยค่ะชวนอมรุตกันตีเตสวัสดิ์บารัตกันตีเต housing for all กันตีเตสมาร์ทซิตี้กันตีจังเด็กคันเส้นทะเลจังเห็นดิเรกินดิเรกติเมลัยสติสุรการกัดลังทวินซุ่มเองมันสัตค่ะเอ็มซีเห็นอ่ะดงทีนะกูมีนายนข้างทรงทรงค่ะอมตะแล้ววะชูวันชูกำบัจจิตที่อัตเตตแต่เดี๋ยวเล็กนิดทีข้ามิลเราเชื่อปุยตาเอาละชุดที่รัวและรอชวนกันทอชัวเวตุรละมาเห็นทันกันล้านนิจนะพิดำเตนะสวยตัวกันซุ่มน่าเลียนเวเบอร์ all tax revenue ชู property tax เฮนิตานี่นี่กูมาขันไว้เบลเชทุ่มเล่นวยงาเวลนวยจะทุ่มเล่ปังอาเวล property tax ทางเฮนกันหูเทียชูชู property tax เราลู่แต่เฮจ้าสมรีแต่เฮ council ของเดนนารอนเล่เล่เฟก้ามาลีวัตมาส่วนนั้นก็ส่วนนั้นกันบางเลยเพราะกันนี่จ้าสมทีบีก็เตะค่ะสุไลออฟฟิศในเรลบอลนะอัตุลอันนั้นมันตัวระดับชินค่ะเนี่ยชูบ้านชงกันซุ่มนาร์ไปมอบเวลาค่ะ property tax เนี่ยเฮมิลมาเฮียนพี่ดำเตยปนรอนสวยจ้อยมากันส่วนนะกันซุ่มลากลุ่มปุ่นเลี้ยจ้อยเทียนันดีนไอจ้อยก็ชูงะอินซงซึ่งเฮียนอันนั้นเตะทำไมกันนี่ตัวนายเฮียนขมิตันค่ะเนี่ยแกจ้อยว่าการมีสมรุกับพ่ออันนั้นละชูบ้านชง salary and wages พ่อบัจจิตเราสร้างแต่เศรษฐกิจที่ต้องบอกกันสุยาชูบางส่วนที่คุ้มินาเพย์ส่วน property tax ทางเงินไฟเบลเชลีนวยสลีจะต้องการนั้น target เวทาไอ้ส่วนของปุ๋ยที่กันเตะชัดชัวเวก้าin loading ทาร์เตเล่ขัดยังซี property tax เป็นตัวลีส่งละว่าค่ะกันเสียลูเฟลเวกส่วนกันเมียร์ไงดันเพย์ส่วนคุ้มขัดยัน property tax ทางเงินไฟเบลเชส่งกันทิ้งเวทให้ไหมค่ะอาไปเสียงครบมาเยติเฮเฮียชุลายชุเนี่ยเซพีเอ็มคาวซิลอร์เตให้ opposition กันนี่นะอีนี่ที่นะ corporation กัลพุ่งกันส่วนใหญ่ดูขันมาเนี่ยซุ่มลากลู่เทน่าแล้วมาให้ชุกัน oppose ไงเราเนี่ยติข้ามิลเราเชิดปุยตาวแล้วชุ property tax point สมลีปนิเวลนะฮะที่พุ่งเทปก็กันส่วนเซลดูสันแล้วว่ามีปุยตาหน้าผู้ริดอันนี้ลุตุกพะโลบ้าค่ะอี property tax มีเกณฑ์เนี่ยกันชั้นหันนลายชุอัปเปจากเอ็มเอ็มเอลซีที่เห็นนะอัปเปคุณไล่เป็กเวฟตุ้มอันลีสฟิงอมซีเราเฮอันอมเจ้าไม่นี่ขัดยังค่ะมิรอนเป็นนอตอลีนอมให้ property tax เป็กเวกันตุ้มลีสับอันอมซีเราเองทิ้งเงี้ยนี่ยังเตียงซองเตชูบางชวนZPM ได้ชวน on tax revenue อัตราพอนี่สิละอัลเลวันลวกช่วงเตนี่เราชวน support เซลล์ข้างกันหันริลรูปดันข้างเนี่ยชูไล่ชูไอโซ่ขบุ้มปุยตาหนี้น่าไล่เขาบอกว่าชูชูเอ็กนี่ป้องกันเสถียรมั้งไงนั่นเท็กซ์สังซีให้สเตทอะไรส่วนอิเล็กทริกบิลเดนติสังฟักฟักทุนอะไรพวกติสังบิลเดนหันตุ้มตาตาข้าขมีปุยตาหน้าเราเล็ดเลี้ยงซีข้างในเวลวางินนัตตะกันโอโพสเลยรอดชูอดีตกันติดทว่าชุดที่รัวเลยรอดชวนกันสบายกันห้ามชดตัวรังซีเท็กซ์หันลากถัดตัวรังซีที่ข้าอมเทนี่ชวนจีรเจียนหัวใครนี่ชวนยังไงนี่โอโพสตุกข้ากันตุ้มเราวันนี้ตีข้ากันสวยแบบชิมดูบอกกันนี่ที่ชวนตุ้นจะมาเฮียนเอเจนดาพอยหมดดังเองมันนี่ข้าพัสกันในเว็บบอกว่าส่งจุกันไฮไลท์เลยส่งมาให้มี public private partnership PPP sharing กันตีไปบอลหอกันไปดันส่งจ้างให้ทุกทีมบอลหอกพูดมอตอร์รอนกันละอินทีนึงกันไปแชร์ชันชัดตัวตีเตะไปนี่เตะเสียมันเนี่ยให้มีที่อำมาชวน AMC ตั้งเองบอลหอกไปนั่นมันที่จ้าสมเรียดข้า AMC ตั้งอินะตุมาจ้าสมดีให้อินทีนั่นรอนคนข้าอันนี้ทีนะกูมีนั่นตั้งเองAMC จ้าสมรุกตุมเสล่ามีปุ๋ยทอข้อมีจ้าสมลีนิตอโรเซติข้า Executive Council in อันสวยข้อมซาเรมันดีซาคันเนี่ย BOC อ่ะชวนผมปุ๋ยนั่นเชื่อผมดีลตาจุฬาเอชูเนี่ยข้าจันจินบูลมาแต่พอสวยเซลน่าเองมันดีข้าอารมณ์สุดตาเฮมีฮีอัชชานะชู Solid Waste Management กันเตี้ยตุยเรียลละคนกันบอล
ลไปนะมุ่นปุยอะอัทารหัวมดานี่เท่มาจำกลางแต่ว่าเล็กินตัวนั้นเป็นบอลโลช่วยเที่ยงกันไปจังเลยทัศเสียมาเที่ยงอันชั่วช่วงตอนตอนนี้มั่วตัวนั้นยันตินพลาสติกแต่พวกกันเสียงอะอัศนินอันหันติดตัวนะใครดินนี่ไม่อะบ่เรียกลางคนละคงพลาสติกมั่งอะเมทัลโรดันเสียมเวียค่ะข้างขันเอ็กซ์เพร์เมนต์ดานันติชาวตันตาฮันเนียที่ชวนให้นี่กันนั้นอันปุ่นนั่งชันเบรฮิจูอามาซงซงขันเฟบรัวรีนี้สมดีปังอามาซงขจวนบอลโลไปนะ solid waste management center เอ็นกอลนาคูสิบมิวินาทอกันเองสิบมิวชูเซ็นทรัลโปรเจกต์กันเดียกันเท่าๆว่าซูมอันมาเนี่ยนั่นเองตัวเดล่าบอลโลไปไปตู้จะโหลดเต็มมอเตอร์ไฮแอร์น้ำมันเลยค่ะเตียงค่ะ 80-20 กันตีตู้นะ AMC อัตรากันต้นเละนี่ปุ้ยนักันถกข้อมนางข้างกันบางตา February นี่สมดีปังอาจารย์ AMC กูตาอาซาฟายบอลโหลไปเต้ไปน้ำมันเซ็นเตอร์เอ็นกอลเต้เลยค่ะค่ะเตียงทรงทรงกับอันลู่ตากับฟังขันสิบมีอาจารย์ AMC อ่ะซุ่มร้อนลู่เตล้อมตาสีเลยวะอัตนาเจ้าข้าร้อนลู่ฟังเองตีสันลู่ข้าชวนตู้นะดีเซลมันอ่ะปุ่นฟังเองบอลโหลไปมอเตอร์กันหายอะไรเตะอันหล่อพวกติสานันนี่เตลเลต่างหากและชูวางชวนอติไทยดานอมชุนจูมีปุ๋ยลำปังอ่ะมีปุ๋ยลำปังอันนั้นกัน contribution อ่ะทีปุ่นเวชสักข้าเอาทุนตาชุดชุด executive council กันทีไหม MLF ลำข้าอันนั้น pass ซะอันนั้นไงตัวซาเฟกะชุดชุดกันหัน pass ตาข้าเนี่ยชุดนี้ชุดกันติสานนะอัชนาข้าเนี่ยทีข้ามีเราเชิดปุ๋ยตาว่าละนี่เราตาเซบนหล่อไปให้กันบวยชาวซุยไม่เอ็มอติแต่คาริลรวมแง่ๆเลยทินเฮไอโซลเดย์กันตีเฮไอโซลอะไรเฮนไอโซลบิสุนขาเตะตีข้างนอกมาอันนี้เขาข้างนั้นหลบลักๆทีนั้นบ่อยปุยอะเฟบรัวรีนี่สมดีปังอันหลบทีนะกูมีนักทั้งส่วนเอ็มซีไอโซลคนในตู้อินเดียงินเอไอโซลเดย์ปั้นจุงช่างเตะอารมณ์เตปอเอ็มซีกูตามเวทโตเซล่าทางอาทิตย์กันสวยเขาว่าจุงเตปอจุกันนั้นพาสบอกทินเอ local council ทาร์ปนี่เฮบิBoard of Councilors meeting อาคารกันผมปุยบอกว่า local council ทาร์พียงตัวรักเลยตันรับทาร์เล่เจมบอก south lc ฮีกันในเบลตัวนัดที่ส่วนตุนดินหุน่าไอโซคุปยาเฮดเอ็มซีหน่วย local council สมเรียดปัทุมอมเมกะตุนักสอยปฏิอินรอนเบลส่วนสมเรียดปังอา lc กันในตัวโดนที่นั่นอีกชุดที่ advertisement เล่ holding กันที่ไม่เฮบิวานาพอฮอลกดเต้ sbi main branch กดเวลส์ฝักนะ billboardเรียนปุ้ยกันเนี่ยสมีเรตเตปโซเอ็นนนติสันเวนิโรเซตีเตปโกันปาสาตินโปรพาร์ติเทคเซย์กันสวยจ้าวจี้อ่ะมีปุ้ยอัตมโซกินผู้ตระกันเป็กไล่เห็นเป็ดชาดูแล้ววะเห็นอะไรชุ่มมีเส้นนัดตัวชุ่มบีโอซีมีติงอาหารกันพาสปุ๊กอ่ะอันเป็กตัวจ้าตระกันจ้าสอบมีมอเจงสิงเดียมอว่าอัตเลมโซกโซกมังคันเส้นตัวกันติดอันนี้ชุ่มอันส่วนฝอยไล่เห็น property tax เป็ดชินเป็กตุ้มอ่ะเป็ดเทียวลีซ่าอมเราลับเป็ดเราเห็นอมส่วนเราเห็นเสียลูที่รัดวัดตะขางไงโดนอันนี้อันนี้เราจะนั่งเส้นนะคะอู้เวียชัดโดนอันนี้ดีค่ะนี่เราเสียปุ๋ยตาวละเลขาเตียงเวลค่ะกันBOC meeting ตูนทุ่มมีอาจวนกันรีพอร์ตให้หันนิตาเซล่าอับบักทิลทูลดังกันสอยเบลลูกงาให้กันสอยตาดังขันมิวนิสิปาลิตี้ชิมชิมไอจูอินเดียรัมคอนสติทิวชันซิอัมเรมวอยส์สมสรีปาลีนะสังกัสก็สมกว่าปนีคูบามีนาอารอนติชัวตันขันเนียอีอาร์บันโลคอลบอดี้กันทีเมียให้ไอโซล่าเตปออมชินโลวังขันเซ็นทรัลตังอาขามีอีจันปุ้ยนะซุ่มโลกอะไรฮะกันต้องเวทให้เรานี่ต้องแข่งกันในโลกวางเองชูวางอ่ะ AMC เทพอหันดินนี่ตาชูมีดอทเลียชวนอีอาร์บันโลคอลบอดี้ที่นี่ชวนวิลเลจคาวซิล VC กันตีชินะคะอะอมเซลเริ่มตลอดชูวางชวนโลคอลคาวซิลที่กันนั้นทักเลียข้างเทพอ Finance Commission นั่นจะซุ่มโลคอลเราต้องเที่ยวตัวพอละคะกันในอะไรอ่ะชูเตียงเดาชูเนี่ยตัวน่ะลุงเลียมิวนิซิปัลคาวซิลที่ตัวรินบวชใส่ดวงมันน่ากันเมฆะส่งเทพอสโลดินตาเซล่าอันเอลอันวีซีเทพอเชียเวซุยังไงนั่นเรียกว่าเอลซีอันนี้เวซุยังไงที่ชวนนี่ชินการสวยตาเซ็นทรัลแล้วการซุ่มดอนเมมเบอร์ชู15 finance commission นั่นใจนั่นเนี่ยข้างเทค่าขนาดอินเซมดอนตานี่เอลล็อกเลยไงนี่ลุงเลยเอ็มซีที่นั่นกันนักมาเป็นกรรมประชาธิษฐานเลสวลังการิงอาจารย์ชูอาร์บันโลคอลบอดี้ที่กันอี
เองนี่ลุงเลยเอ็มซีเลยเอ็มซีขับปัดหนีกันดิโตโดนซะตาข้าขังกันอินเซมอ่างไอโดนอินอะไรกะชัวชัวอันเนียมซึ่งขังกันสิเซลโดนไม่ใช่ยะสุดที่รัวเลยรอชัวกันสอยตากังขันมาเนียซุ่มโถชัวละมอนเท็กซ์รีวิวแล้วมาค่ะกันกันหันละเวดซุยเซลละมากันส่วนเวดเซลบอกว่านี่ที่ชัวให้กันเชื่อตากินเอ็มซีอ่ะชัวเอวัตส์ปะกัวอมตาสุดทางชัวเอเซพีเอ็มวารุกกันหันละเวียไม่เชื่อเวกอันนี้นะชัวก็สอยตากันชัวน้องเอ็มเอ็มอ่ะอันวัดเอ็นกอลดานาเต้เลมานลากดานาเต้เฮนอันส่วนน้องครบเมย์ไว้นั้นเราก็เราชนะพ่อให้เนี่ยทิลทูลตักตักค่ะอันนิเวกะจู่วันจวนคอนเซชันนั่งเต้ให้สุดท้ายขันเฮ้ยกันเอเมลส่งตักพูดแล้วนัดเซชันนั่งขันทีวีเต้นไลฟ์ดิเวสจวน ZPM คีตากันน้องโดนนี่บ่ขมีขันง่ายน้ำเหลวเดินนี่ก็เสียอาจารย์จู่บัจจิตพออันขันหันพระตายอ่ะอัพเอ้อะคอปี้มินันเปียจวนอัตุก็สอยหัวตัวดันดีอ่ะบัจจิตขันจริงขันจริงเลยว่างาลที่ก็อัตลายอ่ะเต็มอ่ะอาจารย์อ่ะเต็มอ่ะแต่บัจจิตเซชันมาสาเพจวนสอยตัวกันงาลถูกก็คุณนี่นะได้แล้วนี่กันอินบัวใส่นะคะสาเวพอกันสอยมันแล้วอ่ะกันเมียร์ฮิลพอยน์เฮติเอเมมาเอ็มซีบัจจิตกันสอยชัดที่กันละเชงไอ้เราเรียนเราครบไหมที่เวเตียงชัวกันในบทใส่เวทีนั่นเองโซนเลยมอชั่นกันสวยจู่อัตังพอกันกันเปอร์ฟอร์แมนซ์สุรมังจู่มินเชียร์ปุยไม่กันริงอ่ะจู่วางชัวกันตั้งเวเลียจัดพีเอ็มอิมเมจใช่ไหมสลายกันวัตถุคอมบีโอซีมีติงอ่ะชัวอัสังเวเลียนี่ดีค่ะมิลเลอร์เชียร์ปุยตาวเลยให้คองเรสูน่าวเดี๋ยวอันในบทใส่แล้ว generally speaking กันเตียงดาวเลียนที่เรานั่นเสียเทคนิคละมั้งอันในบทใส่ไงเล่มเหล่านี้นั่นแหละชัวก็เหกนั่นแหละเราเสียทิลนี่พุ่งดิบตะกันเสียนี่จู่ IMNF ลำเพย์จู่เองมันเสียง่ายเราตบอันพูดเต้นเราหลุดตุกเนี่ยนี่ก็ใช่แล้วว่าอ๋ออันไหนตัวนั้นเสียงเราเร่งอะไรพี่ดำตีเนี่ยนักการสลายลันชักการว่าเสียดุนเพย์จู่ ZPM จะเอาให้รู้ลิงดิตายละ IMNF มันคงเรียกเสียให้ opposition นี่เวต้าเสียกี่นี่อย่างเงี้ยนั้นทีเวไปยังไงโอ้ตีข้ากันไหนตัวกันไหนตัวเท่านั้นจู่ๆมาเนี่ยฝักนี่เลยทิล are reality อันนี้นั่นดิบตะกันกันพาร์ติมีเต้นมิลเชียร์ปุยตากันสวยอ่ะชูวังชวนยี่กี่นี่ให้กี่เล็กกระทบปุยแต่กันน้องชูชวนกันเอ็มซีมีติ้งได้ชวนกันไลฟ์ฟิล์มกันริงเลยวันนี้อาจารย์ชูรู้ลิงลำบุรุษกับหมดเชตุตุรนี่ข้านั่งลำเทวดาอุลเลกะกันในดินชดจุดเมียสลายชวนสปีกเกอร์กันในเวลโอเมียร์ขับ presiding officer นี่อ่ะผู้เมียร์เอ็มโอผู้ chairman ที่ข้ากันaddress เวชินนี่โม assembly session เต็นหน่อยเดียวข้ากันนั่งเวชินอาจารย์เวชินหนุ่ยเต็นสบายเดียวอุลเลกะน้องกันทุเวทชอบอ่ะเองงี้มันจะกันสอยเวทีนะมออ๋อก็สอยเจ้าเจ็บไปพี่ดำเตี้ยเห็นงี้มอสอยซ้อมตัวขั้นร้อนในดิที่ชวนให้วัดฟันแต่พอเซตีเต็มหันไปแฟนนี่อัดเล่มลูกตัวสอยตัวบ่จ่าท้าวโซกัสันจู่แห่งตัวบ่อันสอยสินเอเมนจุดนำรุ่นลำเพยชวนวัดฟันที่เป็กเหล่าตัวหันที่เด็กฟุกแมนเตียมาเราจู่ตุนมาส่งอันเหล่ากัลปุยที่นาวาเองเป็กเหล่าเรียกว่าอะไรสตราชวกอินเป็กเตียงเวลท่านมินไปเฟียเกมอันบิ๊กเพย์ช่วยมินเชียร์ปุยงะเอ็มซีวัดส่งปริยัตินะกันเดียมิชชันเวงกันทางไอทีไออินคาร์บิเอลส่งโซนี้เวงปริยัติกันเนี่ยนี่ก็วัดไอเอ็มเอลบิเอลวัดบิเอลเตโซคีบิเอลส่งปริยัติเอาไม่ได้แต่พอเขามีเลือกเชียร์ปุยตาวละโหวตรสซองชวนเอ็มเอลบิเอลส่งปริยัติมินตุกเลยนี่ว่าสิงขัดสังกัดส่งข้างนั้นอมเห็นไหมชูวังชวนเวงกันตั้มบกเสียให้กลุ่มขัดรัลนัวเพราะการวัดฟันอัดเล่มลุตุกะเวงปฐุมเวลเห็นงักเล่แต่อันที่เวฟันฟันอันนี้ตีแต่พอเขามีเราเชียร์ปุยตาวละชุดที่รัวเราชนให้กษียณเตี้ยอันวัดอาเวงอัดเล่มเด้อเล็กอะจันจินบุลมาเตะกรุ๊ปละมาเตะพอกันมุทีนะการวัดฟันดนเวงอะไรฮีอบูบางอมเลวินมาส่วนนั้นมาถอนนั้นมังเชียนตีค่ะมีเราเชียร์ปุยตาวละดิน property tax return พอวุ่ยขัดกันนั้นดงเวตัวจุงแต่พอชุกันวัดชุงอะเวงช่างช่างมาส่วนนั้นมาถอนอันเคลมอันเคลมินกันฟังเวรอกรักนี่ตีข้ามเราเชียร์ปุยตาวละวันนาหุ่นชะตักไหมกันป้าแต่ช่วยดูเต้นกาวซิลอร์เตปัวเล่นมินเปียกันหลอมเอ็มเอ็มอ่ะกันรอนกัลกิมเราเดวเอโรจูมินเราเสถียรตาวละให้เตียงหุ่นดังอมเลนิชวนกิมเวกกันรอนตุ้มตัวมันตีกันสวยดูบอกกันนี่กันหลอมเอ